哦，較熱啊熱啊！天氣較熱啊！哦，人閃閃啊，就講話才有力咧。哦。三，來一二三，再一張。哦，羅智強，羅智強，羅智強。謝謝謝謝。羅智強哦，羅智強啊，到新年，新年的時間。哦哦哦，哦哦哦。加加。行好行好，保庇平安啊！你不是也要過去嗎？保庇平安，保庇平安啊！哦，一個議員，羅智強，羅智強，這個先開開啊！哦，熱啊，先啊通風咧，哎喲，開開啊涼咧。哦。哦，贊成贊贊的。哦，你看啊，蔡議委員的招招待羅智強啊，要選中國國民黨黨主席。哦，還有高金素梅、立委委員都來站台，還有唱歌的唱古典靡靡啊，唱中華民國頌，心靈實踐團哦。哦，這蔡議會辦的呢，蔡議會辦的活動。你看，蔡議會議員，蔡議會議員主動辦的活動呢，哦。